ไปเอามาหลวงปู่บู่ มีพระของพระอาจารย์นุ่มแล้วก็ของหลวงปู่บู่ครับ เจ๊พัดเนี่ย เจ๊พัดว่าอยากได้หลวงปู่ สกลนครครับผม โอ้ คุยกันเรียบดี แท้ออกจากวัด โอ้ กันตอบเว้ย ดีอย่างนั้นอย่างนี้ เนี่ย เออ เออ สมเด็จหลวงปู่บู่ ที่ บ่เอา บ่เอา เออ เพิ่นบ่เอา บ่เอา หาแท้ได้ หาคนจริงก็บ่ได้ หลวงปู่บู่นี่ ของแท้ ของแท้ หลวงพ่อเพิ่น จอม ไอ้อันไม่อยากก็อีตาชักน้ำหายอีก อันนี้หนังเสือเด้เนาะ อันนี้ดู ปาล์ม แม่นบ่หนังเสือบ่หรือ ปาล์ม น้องแมว อันนี้ตะกรุด อันนี้หนังเสือ เออ หนังเสือเนาะ ของแท้ ของแท้ นี่เปล่า ปูนเนาะ อันนี้ ดูไม่รู้เรื่องมันพลาสติก โอ้ รุ่นนี้บ่ พลาสติกมันมัวแต่ดี ดี ดี ปาล์ม แต่ดี ของปลอมบ่ได้ แสดงว่าของปลอมแหละ ครับ ดูที่ไอ้ตัวชัดๆ นะครับ เสี้ยนจ้วย อุ้มจนโลภ อาจารย์หนุ่ม บ่เห็นบ่ แท้ออกจากวัด ฮะ เออ อันนั้นอันสิมีอันอาจารย์หนุ่มนี่ อาจารย์หนุ่มแท้ออกจากวัดบ้านวานนคร ท่าหนองทรายครับ ตะกรุดเนาะอันนี้ เอาเงินมาซื้อเราไป ถือวิสาสะถ่าย ขออนุญาตเด้อ เพชร เอาละ เอา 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 ขอคลิปไปลงยูทูบนี่เนี่ย เหรียญหลวงปู่คำพันธ์ครับ สกลนครครับผม นะครับ นั่นแหละ วาง ครับ ออกจากตลับละ ยังแจ่มครับ หลวงปู่คำพันธ์ แท้ออกจากวัดครับผม นี่ยังงามเลย 4822 บ่ แท้จากวัดครับ นี่ ล็อกเก็ตของหลวงปู่ฟั่น เป็นเหรียญที่ของพ่อของแม่เพิ่นเอาให้มาครับ เป็นสองหน้าครับ หลวงปู่ฟั่นสองด้าน หลวงปู่ฟั่นอาจารย์โลครับ นี่สองด้านครับ สองหน้า อย่างแจ่ม เหรียญของพระอาจารย์หนุ่มครับ เกจิ บ้านใกล้เรือนเคียงผมครับ วัดลาวก็อยู่ไกลบ้านผมประมาณ 2 กิโลเมตรกว่าๆ เป็นพระเกจิประจำหมู่บ้านผม โอ้ ผมประจำหมู่บ้าน ไม่ต้องประจำใจดีกว่า เป็นพระเกจิที่ผมศรัทธาเป็นพิเศษ เพราะอยู่ไกล แท้ออกจากวัดครับ นี่ก็ปู่ทวดนะครับ แต่ว่าจักช่างได้อัดให้บ่มาตรฐานเลย ของพ่อของแม่ครับเพิ่นให้ แท้ครับ แต่ว่าตลับจักอยู่ไส อันนี้ก็งามครับ อันนี้ก็ได้ ผ้าเก่า จากสกลนครครับผม ก็งามอยู่ สำนักสงฆ์อรุณราชครับเนาะ นี่ก็เป็นพระเก่าจนบ่รู้เรื่องครับ กรอบเก่าคำคือ เป็นพระพ่อแม่ ของพ่อของแม่ให้มาครับผม เป็นลักษณะยันต์ของเกจิดังครับ อย่างเป็นรูปสี่เหลี่ยมติดต่อกันสอง สี่ ห้าอัน ดูจากยันต์แล้วเป็นเกจิดังๆ ครับ แต่ว่าอ่านบ่ได้ ตัวหนังสือน้อย ก็พลาสติกก็เก่าจนต้องเช็ดแล้วมั้ง ต้องเช็ดต้องล้างใหม่แล้ว เป็นหลวงพ่อแดงบอก ไม่น่าจะใช่ครับ ยันต์บ่คือกัน